హలో ఫ్రెండ్స్, ఎలా ఉన్నారు మీరందరూ? ఈరోజు నేను పల్లి పొడితో ఇడ్లీ ఫ్రై చేశాను. అది ఎలాగో ఒకసారి చూసేద్దాం. మనం ఇడ్లీ మెత్తగా రావడానికి పిండి నేను ముందు రోజు గ్రైండ్ చేసి పెట్టుకొని ఒక నైట్ అంతా ఉంచాను. చూడండి, బాగా పొంగింది కదా పిండి. దీన్ని ఇప్పుడు ఇడ్లీ వేసుకుందాం. ఇడ్లీ సాఫ్ట్గా ఉడికిన తర్వాత వాటిని ఒక బౌల్లోకి తీసేసుకుందాం. ఇవన్నీ ఒక బౌల్లోకి తీసేసుకున్న తర్వాత వీటిల్ని చిన్న చిన్న డైమండ్స్ లాగా కట్ చేస్తూ ఉన్నాను. ఇవి కట్ చేసుకున్న తర్వాత ప్యాన్లో నేను బటర్తో ఈ పొడి ఇడ్లీ రెడీ చేస్తున్నాను. బటర్ కరిగిన తర్వాత అందులోకి క్యాషూ నట్ కొద్దిగా వేయించుకొని అలాగే కొంచెం జీలకర్ర కూడా యాడ్ చేస్తున్నాను ఇక్కడ. ఇవి బాగా ఫ్రై అయిన తర్వాత ఇందులోకి కట్ చేసి పెట్టుకున్న ఆనియన్ ముక్కలు, గ్రీన్ చిల్లీస్ అలాగే కరివేపాకు కూడా వేస్తున్నాను ఫ్రెండ్స్. కరివేపాకు వేసే దానివల్ల మంచి ఫ్లేవర్ వస్తుంది ఇడ్లీకి. అలాగే మనం కొత్తిమీరతో కూడా డెకరేట్ చేసుకోవచ్చు. కొద్దిగా సాల్ట్ యాడ్ చేశాను ఇక్కడ. ఇది బాగా ఫ్రై అయిపోయిన తర్వాత మనం ఈ కట్ చేసి పెట్టుకున్న ఇడ్లీలని నేను ఇందులోకి యాడ్ చేస్తున్నాను. ఈ పొడి ఇడ్లీ మనకి స్నాక్గా బాగుంటుంది. అలాగే పిల్లలకి ఈజీగా తినేస్తారు. ఈ ఇడ్లీ కొంచెం ఫ్రై అయిన తర్వాత అందులోకి పల్లీల పొడి వేసి మళ్ళీ ఒకసారి ఫ్రై చేస్తూ ఉన్నాను ఇక్కడ. ఇప్పుడు ఇందులోకి కొద్దిగా నిమ్మరసం కూడా పిండుకుంటే చాలా బాగుంటుంది. ఈ ఇడ్లీ డైమండ్ ఫ్రై రెడీ అయిపోయింది కదా. దీన్ని ఇప్పుడు బౌల్లోకి సర్వ్ చేసేసుకుందాం. ఈజీగా పొడి ఇడ్లీ మనకి రెడీ అయిపోయింది. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.